फर्स्ट ऑफ ऑल थैंक यू फॉर बीइंग इन माय यूट्यूब चैनल दिस इज महेश नैन अरिथमेटिक एंड प्योर मैथ्स की संबंधी कंप्लीट फ्री कोर्स लॉन्च जरिए फ्री कोर्स अपडेट नीचे प्रति रोज़ वीडियो राव जरूर 35 to 40 डेस कोर्स अने कंप्लीट जरूर कोर्स अंत इकसा प्रती टापिक जरूर टापिक 2015 to 2019 रेलवे एग्जाम प्रती मॉडल वाट की बेसिक्स अने ऐडी प्रती जरूर काबट्टी कोर्स अने रैलवे वाली चला यूज जरूर मिगता वाली यूज रैलवे संबंधी प्रीवियस पेपर्स क्वेश्चन वाट टापिक वैज डिवेड जरूर को चला यूजफुल उबी जस्ट नुन 35 डेस् फाइनते प्रती टापिक पैना अवगन राव जरूर एम चाहिए अवसर ले 35 डेस् रेग्युर् वीडियो अने चूस्त अंड वाट की संबंधी नोट्स अने प्रिपेर से आफ्टर 35 डेस् मैथ्स अंड प्योर मैथ्स खचित क्लारी अंड अवगन उठी बिटने अड़ता ये विधा मन चेयर अने विषय पैना क्लारी जरूर चाहिए ओनली नानु 35 डेस् रेग्युर् वाचेयन वीडियो अनेधा चूड़ी सो चूसेट चाल मंदिर मिस्टेक उ सो एम चेयर यह विधा प्रिपेर अव्वाली प्रिपेर अेट स्टेप फावाली अंटी वीडियो चाल क्लियर जरूर सो ने फाइनते खचित 40 डेस् वितिन 40 डेस् मैथ स्टूडेंट अना मैथ स्टूडेंट अना सो 40 डेस् कंप्लीट अरिथमेटिक अंड प्योर मैथ्स की संबंधी चाला वर्क क्लियर ने जरूरत इकड़ चूसको नॉन मैथ्स वाले विधा चूड़ी वाले अंड मैथ्स वाले एम चेयली अने विषयानी नैन चाला क्लियर जरूर वीडियो ने वर की चूँगी सो फस्ट इकर्स नेमेंटे इक रासा प्रती टापिक जरूर वीटों मेरी ना एक्सपेक्टे प्रती वीडियो अनेर अं अदे विधा ना वीडियो मैं नचते खचित लाइक चेर षेर लैकते मंदी रीच जरूर दाने वाले नैन कंटेंट इवान रेडी उठाकसमेंटे एक्व व्यूवर्स अने चूस नैन सैटिस्फाई अवता अंक कंटेंट लभिस्टी ना वीडियो नचते खचित अंदर की षेर अंड खचित लाइक अभी मेरी सपोर्टन मसम इन वीडियो अंदाबी सो मेरे खचित लाइक प्रती षेर इक चूस फस्ट वर की सो प्रती टापिक क्लारीफाई चयन जरूर इक चूस नैन सर मैथ्स नागरू भागल का विभजन जरूर मे अंदर की तल फस्ट पार्टेसर की नंबर सिस्टम की संबंधी पार्टन सेकेंड पार्टेसर की पर्सेज की संबंधी पार्ट थर्ड पार्टेसर की टाइम एंड वर्क की संबंधी पार्टन फोर्त पार्टेसर की प्यूर मैथ्स पार्टी चुप्कुँ यह नालुगु पार्टल नुंचि मनकि एनटीपीसी एग्जाम्स लो मार्क्स अयिते रावडं जरुगुतुंदि ग्रूप डी लो 25 मार्कुलु वस्तायि एनटीपीसी लो 30 मार्कुलु वस्तायि चाला सिंपुल गा मन मार्कुलु अनेवि स्कोर चेसुकोवच्चु सो चूसुकोंडि दींट्लो एक्कुवगा ए टापिक्स पैना फोकस चेयालि अने विषयानि कूडा नेनु चेप्तानु सो टापिक चेप्पानु गानी पार्ट चेप्तानु अन्नमाट एक्कुवगा पार्ट चेप्तानु नेनु ए पार्ट लो फोकस चेस्ते मीरु एक्कुव मार्कुलु साधिंचोच्चु अने विषयानि चेप्तानु अंड लाजिकल गा चेप्तानु मीरु चूडंडि फस्ट वन पार्ट वन मीद एक्कुवगा फोकस चेयंडि ఎందుకోసమంటే ఇక్కడి నుంచి ఎన్ని మార్కులు వస్తాయో ఇక్కడి నుంచి కూడా అన్నే మార్కులు వస్తాయి ఒక 2-3 మార్కులు డిఫరెన్స్ ఉంటుంది ఇక్కడి నుంచి కూడా 2-3 మార్కులు 4 మార్కులు అయితే డిఫరెన్స్ ఉంటుంది అదే విధంగా ఇక్కడ కూడా మరి దీన్నే ఎందుకు ఫోకస్ చేయమంటున్నాను అంటే ఇక్కడ చూసుకోండి ఇక్కడ నుంచి లిమిటెడ్ బిట్స్ ఉంటాయి అన్నమాట సో లిమిటెడ్ బిట్స్ ఉంటాయి ఎక్కువగా బిట్స్ అనేవి ఉండవు కాబట్టి ఇక్కడి నుంచి లిమిటెడ్ బిట్స్ ఏ ఉంటాయి కాబట్టి సో వాటిని అడగడానికి ఎక్కువగా ఆస్కారం ఉంటుంది కాబట్టి ఇక్కడి నుంచి మనకి బిట్ అనేది డిఫికల్ట్ లెవెల్ లో వచ్చినప్పటికీ కూడా మనకి తెలిసిన బిట్టే వస్తుంది కాబట్టి దాని వల్ల మీరు చేయడానికి ఆస్కారం ఉంటుంది అండ్ ఇంకా ఎక్కువగా ఫోకస్ చేసే టాపిక్ ఏందంటే ఇది అని చెప్పి చెప్పుకోవచ్చు ఇది వెరీ ఇంపార్టెంట్ అని చెప్తాను నేను ఎందుకు అంటే ఇక్కడ చూసుకోండి ఇది ప్యూర్ మ్యాథ్స్ నుంచి మనకి చాలా సింపుల్ గా అడుగుతాడు అన్నమాట బేసిక్ నుంచి అడుగుతాడు దాదాపు 10 మార్కుల వరకు కూడా వచ్చే ఆస్కారం ఉంటది కాబట్టి సో ఈ 10 మార్కులు కూడా బేసిక్ నుంచి దాదాపు 10 మార్కుల్లో 5 నుంచి 7 మార్కుల వరకు కూడా బేసిక్ నుంచి అడిగే ఆస్కారం ఉంటదన్నమాట ట్రిగ్నోమెట్రీ నుంచి కావచ్చు ఆల్జీబ్రా నుంచి కావచ్చు ఖచ్చితంగా బేసిక్ నుంచి అడుగుతాడు సో బేసిక్ నుంచి అడిగినప్పుడు ఇవి ప్రిపేర్ అయినట్లయితే మీరు ఖచ్చితంగా మార్క్ అనేది స్కోర్ చేయొచ్చు ఒకవేళ వీటి మీద ఫోకస్ చేశారనుకోండి వీటిలో చాలా మోడల్స్ ఉంటాయి మీకు తెలుసు అండ్ చాలా రోజులుగా ఇవి ప్రతి ఎగ్జామ్ లో వస్తున్నాయి అండ్ డిఫికల్ట్ లెవెల్ అనేది చాలా వరకు ఉంటది చాలా మోడల్స్ ఉంటాయి చాలా క్వశ్చన్స్ ఉంటాయి క్వశ్చన్స్ లో వేరియేషన్స్ ఉంటాయి ఇవన్నీ ఉంటాయి కాబట్టి మీరు ఫోకస్ చేస్తే మార్క్ మిస్ అయ్యే అవకాశం ఉంటది కానీ
వీటిని రెండు ఫోకస్ చేసినట్లయితే మీరు ఎక్కువ మార్కులు సాధించడానికి ఆస్కారం ఉంటుంది. నా అభిప్రాయం మాత్రమే, మీకు ఏది నచ్చితే అది చేయండి. ఓవరాల్ గా నేను సజెస్ట్ చేస్తున్నాను, మీకు నచ్చితే తీసుకోండి, లేదంటే అదర్వైజ్ యువర్ విష్. అండ్ ఇదన్నే ఫోకస్ చేయండి అంటే ఓన్లీ ఇది చదవండి అని కాదు, అన్నిటినీ చదవండి, బట్ దీన్ని ఎక్కువగా ప్రాక్టీస్ చేయండి అని చెప్తాను నేను. అండ్ ప్రతి ఒక్కదాన్ని చదవాలి, ప్రతి ఒక్కదాన్ని ప్రిపేర్ అవ్వాలి, ప్రతి ఒక్కదాన్ని ప్రాక్టీస్ చేయాలి, అప్పుడే మనకి మంచి మార్కులు వస్తాయి. ఓన్లీ ఇవి రెండు చదివితేనే మీకు సెలెక్ట్ అవుతారు అని నేను ఎప్పుడూ చెప్పలేదు, బట్ ఎక్కువగా ఫోకస్ చేస్తే మార్క్ అనేది మిస్ అవ్వకుండా ఉంటుంది. అదర్వైజ్ అన్ని చదవాలి, అన్ని ప్రాక్టీస్ చేయాలి. ఇక్కడ చూసుకోండి, నంబర్ సిస్టమ్ కావచ్చు వెరీ ఇంపార్టెంట్, ఇక్కడ నుంచి మనకి చాలా మార్కులు వస్తాయి. అండ్ ఎల్సీఎం హెచ్టీఎఫ్ నుంచి కూడా మార్కులు వస్తాయి, అండ్ సింప్లిఫికేషన్ నుంచి కూడా మార్కులు అయితే రావడం జరుగుతుందన్నమాట. సో ఈ పర్టికులర్ టాపిక్స్ నుంచి, ఈ పార్ట్ వన్ నుంచి, సో ఈ నంబర్ సిస్టమ్కి సంబంధించినవి ఈ మూడు అన్నమాట. సో వీటి నుంచి మనకి దాదాపు 8 నుంచి 10 మార్కుల వరకు కూడా రావచ్చు, 7 నుంచి 10 మార్కులు అయితే ఖచ్చితంగా రావడం జరుగుతుందన్నమాట. అండ్ ఆ తర్వాత చూసుకోండి, ఇక్కడ ఈ పర్సంటేజ్ అనే దాంట్లో పర్సంటేజ్కి రిలేటెడ్గా ప్రాఫిట్ అండ్ లాస్ ఉంటుంది, సింపుల్ ఇంట్రెస్ట్ ఉంటుంది, కంపౌండ్ ఇంట్రెస్ట్ ఉంటుంది, అండ్ రేషియోస్ ఉంటాయి, అండ్ ఏజెస్ ఉంటుంది, పార్ట్నర్షిప్ ఉంటుంది, యావరేజెస్ ఉంటాయి. ఇవన్నింటినీ ప్రిపేర్ అయినట్లయితే, సో ఈ మూడుని ప్రిపేర్ అయితే ఎన్ని మార్కులు వస్తాయో, ఇవన్నింటినీ ప్రిపేర్ అయితే అన్ని మార్కులు కూడా రావు, ఒకటి రెండు తక్కువనే వస్తాయని చెప్తాను నేను. సో ఇవన్నింటినీ కూడా మీరు ప్రిపేర్ అవ్వండి, లిమిటెడ్గా ప్రిపేర్ అవ్వండి. ఎవడుగుతున్నాడో ఆ మోడల్సే ప్రిపేర్ అవ్వండి, నేను ఆ మోడల్స్ ఖచ్చితంగా చెప్పడం జరుగుతుంది ఇక్కడ. సో జస్ట్ మీరు నన్ను ఫాలో అవ్వండి, నోట్స్ ప్రిపేర్ చేయండి, ఇంకా ఏమైనా ప్రీవియస్ పేపర్స్ ఉంటే వాటిని చూడండి. అంతే తప్ప ఆర్ఎస్ అగర్వాలను అండ్ కిరణ్ పబ్లికేషన్ అను చూస్తే మీరు ఇన్ టైంలో కంప్లీట్ చేయలేరు, ఇప్పుడు మీకు టైమే లేదు కాబట్టి. సో నేను చెప్పినవి చూస్తూ ఇంకా ఏమైనా ప్రీవియస్ పేపర్స్ ఉంటే అవి ప్రాక్టీస్ చేయండి తప్ప, మీరు పెద్ద పెద్ద బుక్లు చూస్తే ఈ పాటికి కాదు నెక్స్ట్ ఇయర్కైనా మీరు కంప్లీట్ అవ్వదు సిలబస్ అనేది. ఇది లాజికల్ పాయింట్, మీకు నచ్చినా నచ్చకపోయినా నేను లాజికల్ పాయింటే మాట్లాడుతున్నాను. అండ్ ఇక్కడ చూసుకోండి, ఇక్కడ కొన్ని రెగ్యులర్గా బిట్స్ అడుగుతూ ఉంటాడు అనమాట, అవి ఏ విధంగా అడుగుతాడో కూడా నేను చెప్తాను. మీకు తెలిసిందే, ఇక్కడ వచ్చేసరికి సిరీస్ నుంచి ఒక క్వశ్చన్ అడుగుతూ ఉంటాడు, అండ్ బాడ్బాస్ నుంచి కూడా ఒక క్వశ్చన్ అడుగుతూ ఉంటాడు అనమాట. ఇక్కడ వచ్చేసరికి చూడండి, ప్రైమ్ నెంబర్ నుంచి అడుగుతూ ఉంటాడు, అండ్ నంబర్ నుంచి కూడా ఒకటి అడుగుతూ ఉంటాడు, అండ్ యూనిట్ డిజిట్ నుంచి అడుగుతూ ఉంటాడు, అండ్ అదేవిధంగా ఇంకా బిట్ ఏం అడుగుతాడంటే రిమైండర్ థీరం నుంచి కూడా ఎన్టీపీసీలో పక్కా బిట్ అడుగుతూ ఉంటాడు అనమాట. అండ్ అదేవిధంగా ఇంకా ఏం అడుగుతాడంటే నంబర్ ఆఫ్ జీరోస్ నుంచి అడుగుతాడు, ఇవన్నీ కూడా. సో మీకు చాలా క్లారిటీ ఉన్నట్లయితే, ఏం అడుగుతున్నాడు అని తెలిసినట్లయితే మీరు చేయడానికి ఆస్కారం ఉంటుంది. అండ్ పర్సంటేజ్లో ఏం అడుగుతాడు, ఓటర్స్ అడుగుతాడు, లేదంటే పర్సంటేజ్ అడుగుతాడు, అండ్ లేదంటే పాపులేషన్ గురించి అడుగుతూ ఉంటాడు అనమాట. సో చాలా క్లియర్గా చెప్తాను నేను. అండ్ ప్రాఫిట్ అండ్ లాస్లో డిస్హానెస్ట్ షాప్ కీపర్ అనేది వెరీ ఇంపార్టెంట్ అనమాట. అండ్ కొన్న వేళలు సమానం ఉన్నప్పుడు, అమ్మిన వేళలు సమానం ఉన్నప్పుడు అది కూడా వెరీ ఇంపార్టెంట్ అని చెప్పేసి చెప్పుకోవచ్చు. అండ్ ఎస్ఐసిఐలో ఇక్కడ ఈ మధ్య రిపీటెడ్గా ఏం అడుగుతున్నాడు అంటే వీటి మధ్య భేదం అడుగుతున్నాడు, ఎస్ఐకి సిఐకి మధ్య భేదం అడుగుతున్నాడు. జేఈలో అదే క్వశ్చన్ రిపీటెడ్గా వచ్చింది కాబట్టి ఆ మోడల్ ఇక్కడ ఎక్కువగా ఇంపార్టెంట్. అండ్ రేషియోస్ నుంచి ఒక బిట్ ఖచ్చితంగా చెప్తాను నేను, చూడండి. సో పేపర్లో కూడా మీకు కనబడుతుంది ఈ బిట్ అనేది. రేషియోస్ నుంచి ఏ బిట్ వస్తుంది అంటే ఖచ్చితంగా నేను చెప్పగలుగుతాను, రేషియోస్ నుంచి, ప్రపోర్షన్స్ నుంచి బిట్ అడుగుతాడనమాట. అంటే ఫోర్త్ ప్రపోర్షన్ కావచ్చు, అండ్ మిడ్ ప్రపోర్షన్ కావచ్చు, అండ్ థర్డ్ ప్రపోర్షన్ కావచ్చు, ఇవి అడుగుతూ ఉంటాడనమాట. చతుర్థ అనుపాతం, తృతీయ అనుపాతం, అండ్ అదేవిధంగా మధ్యమ అనుపాతం, ఈ మూడు నుంచి ఖచ్చితంగా బిట్ అడుగుతాడు. ఆ బిట్ ఏంటంటే మిగతా టాపిక్స్తో కంపేర్ చేస్తూ అడుగుతాడనమాట, ఖచ్చితంగా బిట్ అడుగుతూ ఉంటాడు. అండ్ షో ప్రపోర్షన్లో ఇంకో బిట్ వచ్చేసరికి చూసుకోండి, కాయిన్స్ నుంచి కూడా బిట్ అడుగుతూ ఉంటాడు. ఏజెస్ నుంచి వచ్చేసరికి ఏజెస్ నుంచి దాదాపు బిట్ రెగ్యులర్గా అడుగుతూ ఉంటాడు. పార్ట్నర్షిప్ నుంచి అయితే మనకు ఒకటి పార్ట్నర్షిప్ ఇస్ నథింగ్ బట్ ఒక్కటే ఒక ఫార్ములా ఉంటుంది, దాంట్లో ఏంటంటే లాభం రావాలంటే మనం ఏం చేస్తాం, కొంతకాలం పెట్టుబడి పెడతాం, పెట్టుబడి పెట్టి ఆగుతాం కదా కొన్ని రోజులు. సో పెట్టుబడి పెట్టగానే లాభం రాదు కదా, పెట్టుబడి పెట్టి కొన్ని రోజులు ఆగాలి కాబట్టి పెట్టుబడి ఇంటూ కాలం చేస్తే మనకి లాభం వస్తుంది. అది బేసిక్ ఫార్ములా, అక్కడ నుంచి మనకి బిట్ అనేది రెగ్యులర్గా అడుగుతూ ఉంటాడు. అండ్ యావరేజెస్ నుంచి మీకు తెలుసు, క్రికెట్ క్వశ్చన్స్ అడుగుతూ ఉంటాడు, అండ్ అదేవిధంగా మూడు సంఖ్యలు ఇస్తాడు దాంట్లో, అండ్ ఉష్ణోగ్రతలు. సో సోమవారం నుంచి బుధవారం వరకు ఈ ఉష్ణోగ్రత ఉంది, యావరేజెస్ గురించి అడుగుతూ ఉంటాడు అనమాట. ఇది కూడా ఇంపార్టెంటే. అండ్ ఆ తర్వాత చూసుకోండి, ఇక్కడ వచ్చేసరికి టైమ్ అండ్ వర్క్. ఈ టైమ్ అండ్ వర్క్ నుంచి ఏమడుగుతాడంటే, సో ఈ టైమ్ అండ్ వర్క్లో వన్ డే వర్క్ అనే కాన్సెప్ట్ వచ్చినట్లయితే ఏమైనా మనం చేయగలుగుతాం. ఈ టైమ్ అండ్ వర్క్లో మనకి లివింగ్ జాయినింగ్ కాన్సెప్ట్ అడుగుతాడు. అండ్ మెన్ అంటే M1 D1 H1 అంటాం కదా, మెన్స్ డేస్ హవర్స్ ఎఫిషియన్సీ బై W1 వర్క్, ఇది అడుగుతూ ఉంటాడు. అండ్ అదేవిధంగా ఆర్ లేదా అండ్ ప్రాబ్లమ్స్ అడుగుతూ ఉంటాడు అనమాట, అంటే 5 మెన్స్ అండ్ 4 పురుషులు, ఈ విధంగా అడుగుతుంటాడు ఆ క్వశ్చన్స్. అండ్ ఎఫిషియన్సీ క్వశ్చన్స్ కూడా అడుగుతుంటాడు, కొంచెం లాజికల్గా అడుగుతుంటాడు, సింపుల్గానే అడుగుతుంటాడు. 2-3 మార్కులు చాలా సింపుల్గా రావడం జరుగుతుంది. టైమ్ అండ్ డిస్టెన్స్ నుంచి మీకు తెలుసు, రిలేటివ్ స్పీడ్ అదే వెరీ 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 ఇంపార్టెంట్, రెగ్యులర్గా అడుగుతుంటాడు. యావరేజ్ స్పీడ్, రిలేటివ్ స్పీడ్, యావరేజ్ స్పీడ్ రాకపోతే రిలేటివ్ స్పీడ్ వస్తుంది, రిలేటివ్ స్పీడ్ రాకపోతే యావరేజ్ స్పీడ్ వస్తుంది. అండ్ అనేదర్ వన్ క్వశ్చన్ కూడా వచ్చే ఆస్కారం ఉంది.
అండ్ ట్రైన్స్ నుంచి చూసుకోండి, ఒకటే ఒకటి ట్రైన్ ఎప్పుడు క్రాస్ అయింది, దేన్ని క్రాస్ అయింది, ఇది ఒక్కటే క్వశ్చన్ రెగ్యులర్గా అడుగుతూ ఉంటాడు. ఇంకా అడగాలనుకుంటే, హై లెవెల్లో అడగాలి అనుకుంటే ఇంకేం అడుగుతాడు అంటే రిలేటివ్ స్పీడ్ అండ్ ట్రైన్స్ అడుగుతాడు, అంతకుమించి అడిగేలేదు. సో బోట్ సైన్స్ స్ట్రీమ్స్ అనేది అప్పుడప్పుడు అడుగుతున్నాడు, లేదంటే లేదు. అండ్ ట్రిగ్నోమెట్రీ నుంచి వాల్యూస్ అడుగుతున్నాడు, అండ్ బేసిక్ వాల్యూ పుట్టింగ్స్ అడుగుతున్నాడు. అండ్ అదేవిధంగా కొన్ని మనకి ఏమడుగుతున్నాడు అంటే ఐడెంటిటీస్ అడుగుతున్నాడు, ఆల్జీబ్రాలో కూడా సేమ్ ఐడెంటిటీస్ అడుగుతున్నాడు. అండ్ అదేవిధంగా కొన్ని ఫార్మాట్ క్వశ్చన్స్ అడుగుతున్నాడు, బేసికల్ ఐడెంటిటీస్ అడుగుతున్నాడు. మెన్స్ట్రుయేషన్ నుంచి చాలా సింపుల్గా అడుగుతున్నాడు అనమాట, మన క్వశ్చన్స్ అనేవి కొన్నిసార్లు ఫార్ములాసే అడుగుతున్నాడు. అండ్ జామెట్రీ నుంచి కూడా అడుగుతున్నాడు. అండ్ ఇక్కడ వచ్చేసరికి ట్రిగ్నామెట్రీ, ఆల్జీబ్రానే ఇంపార్టెంట్ అనమాట వీటి రెండింటికంటే కూడా. ఎందుకోసం అంటే ఇక్కడ నుంచి చాలా సింపుల్గా బిట్ వస్తుంది. అండ్ స్టాటిస్టిక్స్ నుంచి ఖచ్చితంగా ఒక బిట్ అడుగుతాడు, రేంజ్ అని అడుగుతాడు, స్టాండర్డ్ డివిజన్ అని అడుగుతాడు, మీడియన్ అని అడుగుతాడు, మోడ్ అని అడుగుతాడు, అండ్ మీన్ అని అడుగుతాడు. వీటిలలో నుంచి ఏదో ఒకటి ఖచ్చితంగా అడుగుతూ ఉంటాడు అనమాట. సో ఇక్కడ నుంచి కూడా అడుగుతుంటాడు. సో చూసుకోండి, ఇక్కడ నేను బేసిక్లో మీకు అన్నీ చెప్పడం జరిగింది, ఎక్కడ నుంచి బిట్ అడుగుతాడు అనేది కూడా. సో ఇంత క్లారిటీగా ఎందుకు చెప్పాను అంటే 2015 నుంచి 2019 వరకు నేను ప్రతిదాన్ని అబ్జర్వ్ చేయడం జరిగింది అనమాట. ఇవన్నీ అబ్జర్వ్ చేసిన తర్వాత నాకు క్లారిటీ వచ్చింది, ఏం అడుగుతున్నాడు ఏం అడగట్లేదు. అండ్ ఇంకో విషయం మీరు గమనించినట్లయితే, నేను ఈ రోజు నుంచి రైల్వే పైన వీడియోస్ చేయట్లేదు, 6 మంత్స్ నుంచి నేను రైల్వే ప్రీవియస్ క్వశ్చన్స్ కూడా 25 చేశాను, అవి ఎవ్వరూ చూడట్లేదు అనమాట. ఒక్కటి చెప్తాను, ఓల్డ్ వీడియో అయితే అది ఇప్పుడు రాదని గ్యారంటీ ఉందా? అది ఓల్డ్ వీడియో కూడా కాదు, నేను రైల్వేకి సంబంధించి రీసెంట్గానే ఒక 2-3 మంత్స్ బ్యాకే చాలా 25 వీడియోస్ వరకు చేశాను, అది ఎవ్వరూ చూడట్లేదు. ఒక 5-6 మెంబర్స్ రెగ్యులర్గా చూస్తున్నారు, కామెంట్ చేస్తున్నారు. సో అవి చూడట్లేదు అంటే మీకు ఎంత నెగ్లెక్టివిటీ ఉందో నాకు అర్థమవుతుంది అనమాట. సో ఏవైతే ఉన్నాయో అవి చూడండి. కొత్త కోర్స్ వచ్చే వరకు లేదు, ఆ కోర్సే కావాలి అంటే లేదు కదా. ఒకరోజు ఒక వీడియో రాలేదంటే ఇంకో వీడియో ఏదైనా ఉంటే చూడాలి. చాలా వరకు వీడియోస్ ప్లేలిస్ట్లో ఉన్నా సరే కూడా మీరు ఫ్రీ కోర్స్ అని చెప్పేసి అడుగుతున్నారు అనమాట. సో ఫ్రీ కోర్స్ వస్తుంది, ఇన్ని రోజుల వరకు వెయిట్ చేసే కన్నా అక్కడ మీరు చూస్తే మీకు బేసిక్ అన్నా కవర్ అయ్యేది అనేది నా పాయింట్ ఆఫ్ వ్యూ అనమాట. ఎనీవే ఇప్పుడైతే కోర్స్ వచ్చేసింది కాబట్టి ఇప్పటి నుంచి అయినా రెగ్యులర్గా 35 రోజులు రెగ్యులర్గా మీరు నా వీడియో చూసి రెగ్యులర్గా నోట్స్ రాసుకోండి. వీలైతే ఒకే వీడియోని 2 సార్లు చూడండి, దానివల్ల నష్టపోయేది ఏమీ లేదు. మీరు వీడియోని 2 టైమ్స్ చూడడం వల్ల మీకు ఏమైనా నష్టం జరుగుతుందా? చాలా మెంబర్స్ చేసే మిస్టేక్స్ అన్నీ కూడా నేను చెప్తాను, మస్ట్ ఫాలో దాంట్లో అదే చెప్తాను అనమాట. సో ఇవన్నీ నేను బేసిక్గా మీకు చెప్పాలనుకున్న పాయింట్స్. అండ్ ఇక్కడ నుంచి వెరీ వెరీ ఇంపార్టెంట్, వీడియో అస్సలు స్కిప్ చేయొద్దు, మీరు చేసే మిస్టేక్స్ అన్నీ నేను చెప్తాను, నాన్ మ్యాథ్స్ వాళ్ళు అయినా మ్యాథ్స్ వాళ్ళు అయినా. సో ఇక్కడ చూసుకోండి, చాలా మెంబర్స్ ఏం చేస్తారంటే డిలే చేస్తారు. సో చూడండి, 50% ఆస్పరెంట్ చేసే నేను మిస్టేక్ చెప్తున్నాను ఇక్కడ. సో ఇది ఫెయిల్యూర్కి ఫస్ట్ రీజన్ అని చెప్పేసి నేను అయితే చూపిస్తాను. మీరు ఏమైనా అనుకోండి, ఒకవేళ మీరు ఈ విధంగా చేసినట్లయితే ఖచ్చితంగా మీరు ఒకవేళ ఫెయిల్ అయితే దానికి ఖచ్చితంగా మొదటి రీజన్ ఇదే అనమాట. ఏం చేస్తారంటే డిలే చేస్తారనమాట. ఒక 5-6 వీడియోలు అయ్యే వరకు చూడరు, 5-6 వీడియోలు అడిగితే ఒకే రోజు మొత్తం ఒకేసారి చూస్తారనమాట. ఒకేసారి చూస్తారు, చూసామా అంటే చూసినట్టే ఉండదు, కానీ ఏది గుర్తుండదు, ఏది ఒకేసారి చూసామా అర్థమైంది అంతే, అంత తర్వాత ఇంకా మళ్ళీ చూసేది లేదు, అది 6 రోజుల వరకు మళ్ళీ ముట్టేది లేదనమాట. సో 5-6 రోజుల వరకు డిలే చేయడం వల్ల ఏమవుతుంది అంటే, ఒకేసారి మీరు చిన్న లాజికల్ పాయింట్ నేను మాట్లాడతాను, ఒకేసారి మీరు 5 కేజీల ఫుడ్ తింటారా? తినలేరు కదా. తింటే ఏ విధంగా ఉంటుంది? ఏదో తిన్నట్టే ఉంటుంది, కానీ మనకేమైనా దానివల్ల లాభం ఉంటుందా? ఉండదు. ఇది కూడా అంతే, ఏదైనా సరే మనం ఎంతవరకు కావాలో అంతవరకే తీసుకోవాలి, అంతే తప్ప మీరు 5-6 రోజులు చదవాల్సిన సబ్జెక్ట్ని ఒకే రోజు 5-6కి సంబంధించిన కాన్సెప్ట్లన్నీ ఒకేసారి మైండ్లో ఉంచాలి అనుకుంటే ఉంచలేరు, చెప్తున్నాను. సో డిలే అనేది మస్ట్, ఫస్ట్ ఫెయిల్యూర్కి రీజన్ ఏంటంటే డిలే అనమాట. చాలా మెంబర్స్ ఎవరైనా చేస్తున్నారు చూడండి, డిలే అనేది చేయడం మానేయండి. ఫస్ట్ రెగ్యులర్గా చూడండి, ఏం చూసినా సరే, నా ఛానల్ అయినా సరే, ఇంకా ఏ వీడియో చూసినా సరే, ఏం చేసినా సరే మీరు రెగ్యులర్గా చేయండి అనమాట. సో అప్పుడప్పుడు చేస్తే మనకి ఏది అనేది కన్ఫామ్గా రాదు. సో రెగ్యులర్గా ఏమైనా చేస్తేనే ఏమైనా ఫలితం ఉంటుంది కాబట్టి, సో రెగ్యులర్గా చూస్తేనే చూడండి. డిలే చేయాలనుకుంటే పక్కన పెట్టేయండి, దానికి బదులు మీరు ఇంకే దాని మీద ఫోకస్ చేసుకోండి అని నేను చెప్తున్నాను. అండ్ యువర్ విష్ కంప్లీట్లీ. సో ఫస్ట్ మీరు చేయకూడదు ఏంటంటే, డోంట్ డిలే మాత్రం చేయకండి అని చెప్పేసి చెప్తాను. సో నేను ఒకటే చెప్పాలనుకుంటున్నాను, డైలీ నేను ఇక్కడ నేను ఒకటే చెప్పాలనుకుంటున్నాను, డైలీ నేను ఏ క్లాస్ అయితే చెప్తానో దాంతో మీరు ఫాలో అవ్వండి. సో నేను ఈరోజు ఈ క్లాస్ చెప్పానంటే అది కంప్లీట్ చేయండి అనమాట. అది కంప్లీట్ చేసిన తర్వాత నెక్స్ట్ క్లాస్ ఎప్పుడు వస్తుందా అని వెయిట్ చేయాలన్నమాట. సో కాబట్టి మీరు డిలే చేయకుండా రెగ్యులర్గా మీరు ఫాలో అయితే 35 డేస్లో మీకు తెలియకుండానే కోర్స్ అనేది కంప్లీట్ అయిపోతుంది, తెలియకుండానే మీరు సబ్జెక్ట్ అనేది నేర్చుకుంటారు, తెలియకుండానే ప్రతిదీ పర్ఫెక్ట్ అయిపోతారు. లేదు మీరు డిలే చేసుకుంటున్నారనుకో, ఎగ్జామ్ అయిపోయిన తర్వాత కూడా మీరు డిలేగానే ఉంటారు 100%. మీరు ఎప్పుడైనా చూడండి, డిలే చేసామనుకోండి, ఈరోజు డిలే చేస్తే మళ్ళీ రేపు కూడా డిలే చేయాలన్న థాట్ వస్తుంది మనకి డిలే. సో ఒకటే చెప్తున్నాను, డిలే మాత్రం చేయొద్దు, ఇది మీకు అసలే మంచిది కాదు, ఈ టైంలో అసలే మంచిది కాదు నేను చెప్తున్నాను. అసలే టైం లేదు, మళ్ళీ డిలే చేస్తే మీకు నేర్చుకోవడానికి కూడా ఇంట్రెస్ట్ రాదు. ఎందుకోసం అంటే ఒకేసారి అన్నీ వచ్చేసరికి మీకు కూడా కష్టంగా అనిపిస్తుంది, కాబట్టి డిలే చేయకండి, ఫాలో అవ్వండి నన్ను.
అండ్ నెక్స్ట్ అటెన్షన్. సో నాన్మే స్టూడెంట్ వాళ్ళ కోసం ఈ అటెన్షన్ అనే పాయింట్ని నేను ఇక్కడ మెన్షన్ చేయడం జరిగింది. ఈ నాన్మే స్టూడెంట్స్ ఏం చేస్తారు అంటే, ఇక్కడ నేను చెప్తాను చూడండి, నాన్మే స్టూడెంట్ వాళ్ళు ఫస్ట్ 2 మినిట్స్ చూస్తారు, అది ఏదో అర్థం కాలేదు అనుకుందాం, అయిపోయింది ఆ వీడియో, ఇక మళ్ళీ చూడరు ఆ వీడియోని, చూడరు నెక్స్ట్ వీడియోస్ కూడా చూడరు అనమాట. మీకు ఒక 2 నిమిషాలు ఒక ప్రాబ్లం అర్థం కాకపోతే స్కిప్ చేసేయడమే, ఇక మళ్ళీ దాన్ని చూడడమే ఉండదు. సో ఒకసారి వీడియో మొత్తం చూడండి. ఫస్ట్ ఫస్ట్ కూర్చున్నప్పుడు మనకి అటెన్షన్ అనేది గ్రాఫ్ ఉండదన్నమాట. సో ఒక 2-3 మినిట్స్ వరకు మన మైండ్ సెట్ అనేది మైండ్ అనేది చాలా క్లియర్గా పని చేయదు మనకి. కాబట్టి మీరు ఏం చేస్తారంటే ఆ 2-3 మినిట్స్లోనే డిసైడ్ అయిపోతారు నాకు రాదు అని చెప్పేసి ఫస్టే నెగిటివ్ థింకింగ్ చూస్తారు. నెగిటివ్ థింకింగ్తోనే చూస్తారు, చూసారో లేదో 2 నిమిషాలు 3 నిమిషాలు చూస్తారో లేదో అప్పటికే ఏది అర్థం కాలేదని మళ్ళీ స్కిప్ చేస్తారు, మళ్ళీ మ్యాథ్ రావట్లేదు అంటారు. సో ఒకసారి వీడియో మొత్తం చూడండి, అటెన్షన్తో చూడండి, వస్తుంది అనే ఫీలింగ్తో చూడండి, పాజిటివ్నెస్తో చూడండి, వీడియో మొత్తం కంప్లీట్గా చూడండి. ఆఫ్టర్ వీడియో ఖచ్చితంగా మీకు క్లారిటీ రావడం జరుగుతుంది. నేను చెప్తున్నాను 100 పాయింట్లు చెప్తే దాంట్లో అట్లీస్ట్ 50 పాయింట్లన్నా మీకు ఎక్కుతాయి. సో ఫస్టే మీరు 2 నిమిషాలు చూసి స్కిప్ చేశారనుకోండి, సో ఇంకా మీకు ఏది కూడా రాదనమాట. ఏదైనా కంప్లీట్గా చూడడానికి ప్రయత్నించండి. ఫస్ట్ లెక్క డిఫికల్ట్గా ఉండొచ్చు, సెకండ్ లెక్క సింపుల్గా ఉండొచ్చు కదా. సో సెకండ్ లెక్క వస్తే అదే ఎగ్జామ్లో రావచ్చు కదా, అండ్ అదే అనమాట. అండ్ ఇంకోటి, మ్యాథ్స్ వాళ్ళు నాన్ మ్యాథ్స్ వాళ్ళు చేసే మిస్టేక్ నేను చెప్తాను చూడండి. మ్యాథ్స్ వాళ్ళు నాన్ మ్యాథ్స్ వాళ్ళు ఏం చేస్తారంటే ఏదైనా డిఫికల్ట్ ఉంటే దాన్ని పక్కన పెడతారనమాట. సో నేను ఒకటి చెప్తాను, ఏదైతే రాదో అదే ఎగ్జామ్లో వస్తుంది. సో ఏదైతే మీకు రాదో అదే ఎగ్జామ్లో వస్తుంది, కాబట్టి దాని మీద ఫోకస్ చేస్తే ఆ మార్క్ వస్తుంది అనుకుందాం, అంతేనా. సో ఇప్పుడు మీకు ఏదైతే రాదో అదే ఇంకొకరికి కూడా రాదు. ఇప్పుడు చూసుకోండి, మీరు చేయట్లేదు ఇంకొకరు చేయట్లేదు అనమాట. అది ఎవరైతే చేస్తారో వాళ్ళకే మార్క్ వస్తుంది, వాళ్ళే జాబ్లో ఉంటారు కదా. ఇప్పుడు చూసుకోండి, అందరూ అన్నీ చేస్తారు, ఏదైతే డిఫికల్ట్గా ఉంటుందో అది చేయరు కదా. సో అందరూ చేయింది చేస్తేనే మనకు జాబ్ వస్తుంది, కానీ అందరూ చేసింది చేస్తే అందరితో మనం ఉంటాం, మనకి స్పెషాలిటీ ఏముంటుంది. కాబట్టి సో రాని క్వశ్చన్ కూడా 1-2 సార్లు చూసి ఏదో ఒక విధంగా మీరు చేయడానికి ట్రై చేయండి, ఖచ్చితంగా క్లారిటీ ఉంటుంది. 1-2 సార్లు చూస్తే మీకు క్లారిటీ వస్తుంది. మైండ్ సెట్ అనేది బాగా ఉంచండి, నేను ముందే చెప్తున్నాను. అండ్ రెగ్యులర్గా నేను ఒక వీడియో అప్డేట్ చేశానంటే వెంటనే చూడడానికి రెడీగా ఉండాలన్నమాట. సో వీడియోని చూడడానికి రెడీగా ఉండాలి, వీడియో అనేది చూసి కంప్లీట్గా రాసుకోవాలి. దానివల్ల మీకు ఏమైందంటే మీకు రోజు రోజు ఇంటెన్షన్ పెరుగుతుంది, మీకు చదవాలి అని ప్రిపేర్ చేయాలి, నోట్స్ ప్రిపేర్ చేయాలి, ప్రిపేర్ అవ్వాలి, ప్రాక్టీస్ చేయాలి అనే ఇంటెన్షన్ ఉంటుంది. జస్ట్ 5 డేస్ ఫాలో అవ్వండి, మిగతా డేస్ మీరే ఫాలో అవుతారు, నేను చెప్పాల్సిన అవసరం కూడా లేదు. అండ్ థర్డ్ పాయింట్, ఇది వెరీ వెరీ ఇంపార్టెంట్ అనమాట, అందరూ ఫాలో అవ్వండి. అండ్ ఎవరైతే బేసిక్స్ లేవో వాళ్ళైతే ఖచ్చితంగా ఫాలో అవ్వాలి అని చెప్తాను. 1 డే బిఫోర్ కంప్లీట్ బేసిక్ అనమాట. ఎగ్జాంపుల్ నేను చెప్తాను చూడండి, నేను ఫస్ట్ దీంట్లో టైం అండ్ వర్క్ స్టార్ట్ చేద్దాం అనుకుంటున్నాను, ఈ పార్ట్ స్టార్ట్ చేద్దాం అనుకుంటున్నాను, దీనికి సంబంధించిన అన్నీ కూడా ఒకటికొకటి కంప్లీట్ చేస్తాను. టైం అండ్ వర్క్ స్టార్ట్ చేస్తాను అన్నాను కదా, టైం అండ్ వర్క్కి సంబంధించి బేసిక్ అనేది ప్లేలిస్ట్లో ఉంటుంది. 1-2 క్లాస్లో బేసిక్ యొక్క ప్లేలిస్ట్ అనేది ఉంది, ఇక్కడ చూసుకోండి, నేను చూపిస్తాను, ఇక్కడ ప్లేలిస్ట్లోని చూసారా. సో ఈ విధంగా వెళ్తే ప్లేలిస్ట్ అనేది మీకు దొరుకుతుంది, ఆ ప్లేలిస్ట్కి వెళ్ళి ఆ వీడియో చూడండి. బేసిక్ వీడియో చూస్తే మీకు క్లారిటీ రావడం జరుగుతుంది, బేసిక్ తెలుస్తుంది. ఆ బేసిక్ తెలిసినప్పుడు నేను ఇచ్చే వీడియోలో మీకు చాలా వరకు తెలిసిన పాయింట్స్ వస్తాయన్నమాట. మీకు బేసికే ఉండదు, మళ్ళీ వీడియో చూస్తారు, సార్ స్పీడ్ అయిపోతుంది, అర్థం అవ్వట్లేదు, మీరు చాలా స్పీడ్ అయిపోతున్నారు, మిమ్మల్ని అందుకోవట్లేదు, అనవసరమైన కామెంట్స్, బేసికే ఉండదు. ఫస్ట్ ఏదో చెప్తారు. ఫస్ట్ బేసిక్ చూడండి, బేసిక్ని 1-2 సార్లు చూడండి, తర్వాత వీడియో చూడండి. మీరు నన్ను నేను చెప్పింది స్లోనే అంటారు. సో ఇక్కడ నేను చెప్పిందే స్పీడ్ అయితే మీకు ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో ఇంకెంత స్లోగా చేస్తారో ఏందో నాకు అర్థం అవ్వట్లేదు కానీ. సో చూడండి, ఫస్ట్ అయితే ప్లేలిస్ట్కి వెళ్ళండి, నేను ఏ టాపిక్ చెప్పాలి అన్నానో. సో నేను రేపు టైం అండ్ వర్క్ స్టార్ట్ చేస్తానంటే ముందే అక్కడ ఇన్ఫర్మేషన్ వస్తుంది, నీకు ప్రీమియర్లో ఉంటుంది. అండ్ నేను వీడియో ఎండింగ్లో కూడా చెప్తాను, ఇప్పుడు కూడా చెప్తున్నాను, టైం అండ్ వర్క్ ఫస్ట్ స్టార్ట్ చేస్తున్నాను. కాబట్టి టైం అండ్ వర్క్కి సంబంధించిన బేసిక్ పార్ట్స్ అనేవి కంప్లీట్ చేయండి, కంప్లీట్ చేస్తే మీకు క్లారిటీ వస్తుంది అనమాట. సో బేసిక్ మీద క్లారిటీ వస్తుంది, తర్వాత మీరు వీడియో చూసుకోవచ్చు. సో చూసుకోండి, ఇది చేయాలన్నమాట. అండ్ ఆ తర్వాత చూసుకోండి, ఇక్కడ బేసిక్ ఉన్న వాళ్ళు ఉంటారు, అండ్ మ్యాథ్స్ వాళ్ళు చాలా వరకు ప్రిపేర్ అయిన వాళ్ళు ఉంటారు. ఆ ప్రిపేర్ అయిన వాళ్ళ కోసం నేను ఒకటి చెప్తాను చూడండి, ఎంత ప్రిపేర్ అయినప్పటికీ కూడా మీకు ప్రాక్టీస్ లేనిదే జాబ్ అయితే రాదు. సో చెప్తున్నాను, ఎన్ని మోడల్స్ తెలిసినా ఏం తెలిసినా కూడా ప్రాక్టీస్ ఈజ్ మస్ట్, ప్రాక్టీస్ మేక్స్ మ్యాన్ పర్ఫెక్ట్ అన్నట్టు ప్రాక్టీస్ అనేది ఖచ్చితంగా మీకు అవసరము. ఇక్కడ చూసుకోండి, నేను చెప్పే బిట్స్ అన్నీ మీకు వచ్చినప్పటికీ కూడా నేను అక్కడ క్వశ్చన్ రాశాను అంటే మీరు ఆ క్వశ్చన్ని నాకంటే ముందు కంప్లీట్ చేయండి, కంప్లీట్ చేసి ఇక్కడ ఆన్సర్ పెట్టండి. అది ప్రీమియర్లో ఉంటుంది కాబట్టి నేను ప్రీమియర్లోనే ఉంటాను, నేను లైవ్లోనే ఉంటాను, మీరు చేసే ఆన్సర్ అనేది కరెక్ట్ కాదో నేను చెప్తాను అక్కడ. అండ్ మీరు చేసే మోడల్ చూడండి, మీరు ఏ విధంగా చేస్తున్నారు, మీరు ఏ ప్రాసెస్లో చేస్తున్నారు, మీ ప్రాసెస్ బెటరా నా ప్రాసెస్ బెటరా కంపేర్ చేయండి. ఇద్దరితో ఎవరు బెటర్ అయితే వాళ్ళు చూస్ చేసుకొని మీరు ఫాలో అయిపోవచ్చు. చూసుకోండి, నేను చెప్పే ప్రతి ప్రాసెస్ అనేది ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో వర్కౌట్ అయ్యే ప్రాసెసే చెప్తాను నేను, అనవసరమైన ప్రాసెస్ అన్ని నేనేం చెప్పను. సో చూసుకోండి, ఇక్కడ మీరు ఏం చేస్తారంటే నేను ఒక క్వశ్చన్ని నేను చెప్పాలి అంటే అట్లీస్ట్ 2-3 మినిట్స్ అయితే టైం తీసుకుంటుంది. ఎందుకోసం అంటే నేను ఫస్ట్ క్వశ్చన్ని చదవాలి, అండ్ క్వశ్చన్ పైన క్లారిటీ ఇవ్వాలి మీకు, అండ్ ఆప్షన్స్ చూడాలి, అండ్ అదేవిధంగా రాసే ప్రతిదీ నీట్గా రాయాలి, మీకు అర్థమయ్యేలా ఎక్స్ప్లెయిన్ చేయాలి. ఇవన్నీ చేయాలంటే నాకు 2-3 మినిట్స్ టైం పడుతుంది. మీకు అవన్నీ అవసరం లేదు,
కదా మీరు ఆల్రెడీ పర్ఫెక్ట్ అయి ఉన్నారు డైరెక్ట్ మీరు ఏం చేస్తారంటే ఆన్సర్ చేయండి నేను 2 మినిట్స్ తీసుకుంటే మీరు 22 30 సెకండ్స్ లోనే కంప్లీట్ చేయాలి కొన్ని క్వశ్చన్స్ టఫ్ గా ఉంటే 1 మినిట్ ఓకే బట్ చాలా సింపుల్ క్వశ్చన్స్ అనేవి విత్ ఇన్ 30 సెకండ్స్ లో సాల్వ్ చేయడానికి ట్రై చేయండి ఎవరైతే ప్రిపరేషన్ కంప్లీట్ అయిన వాళ్ళు ఉంటారో ఇది వాళ్ళ కోసం అన్నమాట అసలే ప్రిపరేషన్ చేయని వాళ్ళు బేసిక్లోకి వెళ్ళి ప్లేలిస్ట్లోకి వెళ్ళి చూడండి టైం అండ్ వర్క్ చూడండి ఆ తర్వాత నా వీడియో ఎప్పుడు వస్తుందో అప్పుడు వెంటనే చూడాలన్నమాట నేను రేపు ఒక వీడియో పెడుతున్నాను అంటే దానికి సంబంధించిన బేసిక్ అని చూడండి ఫస్ట్ అక్కడ వెళ్ళి బేసిక్ చూస్తే మీకు క్లారిటీ వస్తుంది ముందే చెప్తున్నాను ఎవరైతే మ్యాథ్స్ నేర్చుకోవాలనుకుంటారో మ్యాథ్స్ రాని వాళ్ళు అండ్ మ్యాథ్స్ వచ్చిన వాళ్ళ కోసం కూడా నేను చెప్పడం జరిగింది అండ్ చూసుకోండి బ్రైట్ నోట్స్ అన్నమాట ఖచ్చితంగా ఏం చేస్తారంటే వింటారు వదిలేస్తారు చాలా మెంబర్ చేసే మిస్టేక్ ఇది సో నేను ఒకటే చెప్తాను మ్యాథ్స్ రావాలి అంటే మ్యాథ్స్ పర్ఫెక్ట్గా అవ్వాలి అంటే సో పేపర్ మీద పెన్ అనేది పెట్టండి పేపర్ మీద పెన్ను పెట్టి రాస్తేనే మ్యాథ్స్ అనేది పర్ఫెక్ట్ అవుతారు సో ఎవరైతే నోట్స్ రాయారో వాళ్ళు చూసుకోండి విన్నది కంటే రాసింది చాలా ఎక్కువ కాలం గుర్తుంటుంది మీరు రాస్తారు కాబట్టి సో వింటే ఓకే చాలా సింపుల్గా అనిపిస్తుంది చెప్పేటప్పుడు చాలా ఈజీగానే అనిపిస్తుంది అంటే చెప్పడం ఈజీనే చేయడం కష్టం కదా సో మీరు చేస్తే మీకు అర్థమవుతుంది కాబట్టి నేను రాసినప్పుడు అట్లీస్ట్ రాయండి ఎట్లాగో చేయరు కదా రాయడమే కదా రాయండి నేను ఎందుకు రాస్తున్నాను అక్కడ ఏం రాస్తున్నానో క్లారిటీ వస్తుంది కాబట్టి మీరు ఖచ్చితంగా నోట్స్ అనేవి రాయాలి అని చెప్పేసి చెప్తాను అండ్ ఆ తర్వాత నెక్స్ట్ రివిజన్ చేయరు ఈ రివిజన్ చేయాలన్నమాట వీక్లీ 1 డే గ్యాప్ ఇస్తాను సో ఖచ్చితంగా డైలీ ఒక వీడియో ఉంటుంది ఖచ్చితంగా డైలీ ఒక వీడియో ఉంటుంది ఒక్కొక్క రోజు 2 వీడియోలు కూడా ఇస్తాను ఒక్కొక్క రోజు 3 వీడియోలు కూడా ఇస్తాను అవసరమైతే సో చూసుకోండి మీకు గ్యాప్ ఉన్నప్పుడల్లా మీకు టైం దొరికినప్పుడల్లా ఇప్పటివరకు ఏం నేర్చుకున్నారో వాటిని రివిజన్ చేయండి సో చూసుకోండి ఇది చేయండి అనమాట ఇది చేస్తే మీరు సక్సెస్ అవుతారు అండ్ ఇంకొక ఇష్యూ నేను చెప్పాలనుకుంటున్నాను ఇక్కడ చాలా మెంబర్స్ చేసే మిస్టేక్ వీడియో అనేది స్పీడ్లో పెడతారనమాట ఈ స్పీడ్లో పెట్టుడు ఏందో నాకు తెలియదు కానీ స్పీడ్ పెంచుతారు ఇంకా ఈ స్పీడ్ పెంచడం వల్ల ఏమవుతుందంటే ఒక పాయింట్ మిస్ అవుతుంది మీకు చెప్పే ప్రతి పాయింట్లో ఏదో ఒక ఇన్ఫర్మేషనే ఉంటుంది నేను అన్నెసరీగా మాట్లాడను సో చూసుకోండి మీకు అవసరమైందే మాట్లాడతాను కాబట్టి వీడియో స్పీడ్ అనేది పెట్టకండి మీకు నాకు డబ్బులు వస్తున్నాయి యాడ్స్ వస్తున్నాయి అనుకుంటే డౌన్లోడ్లో పెట్టుకోండి నాకు డబ్బులు రావు డౌన్లోడ్లో పెట్టుకుంటే ఆప్షన్ ఇక్కడ ఉంటుంది కదా ఆఫ్లైన్లో పెట్టుకొని చూసుకోండి కానీ సో స్పీడ్ అయితే పెట్టకండి అది మీకు మంచిది కాదు సెకండ్ టైం థర్డ్ టైం స్పీడ్ పెట్టుకుంటే ఓకే కానీ ఫస్ట్ టైం అయితే స్పీడ్ పెట్టకండి ఓకేనా ఇవన్నీ ఫాలో అవ్వండి ఇవన్నీ ఫాలో అయితే మీరు ఖచ్చితంగా సో డిలే చేయదు అటెన్షన్తో చూడాలి అర్థం కాకపోయినా వీడియో మొత్తం చూడడానికి ట్రై చేయండి అండ్ నేను ఏదైతే టాపిక్ చెప్తున్నానో దాని ముందే బేసిక్ అనేది కంప్లీట్ చేయండి ప్లేలిస్ట్లో ఉంటుంది చెప్పాను అండ్ అదేవిధంగా నోట్స్ అనేది రాయండి ఖచ్చితంగా చిత్ర నోట్స్ అయినా రాయండి ఫేర్ నోట్ రాయకపోతే అండ్ అదేవిధంగా రివిజన్ చేయండి అండ్ అదేవిధంగా ఎప్పుడు కూడా స్పీడ్ అనేది చూడదు ఇవన్నీ ఫాలో అవ్వండి అండ్ ఒక వీడియో పెట్టానంటే వెంటనే చూడడానికి ట్రై చేయండి ఇవన్నీ చేశారనుకో ఖచ్చితంగా మీకు సక్సెస్ రేట్ అనేది ఎక్కువగా ఉంటుంది నేను చెప్తున్నాను చాలా మెంబర్స్ చేసే మిస్టేక్స్ ఇదే సో ఇంకొకరు ఏంటంటే ఇప్పుడు బిగ్ బాస్ ఐపీఎల్ వస్తుంది కాబట్టి దాన్ని చూస్తూ ట్రై చేస్తారనమాట అటు కొంచెం ఇటు కొంచెం అట్లాంటివి ఏం చేయకండి ఓకే అండ్ కొన్ని రోజులు టీవీకి అండ్ దూరంగా ఉండండి అండ్ నెక్స్ట్ చూడండి టైమింగ్ కూడా ఉండాలి క్లాస్కి టైమింగ్స్ అనేది ఉండాలి కదా సో ఫస్ట్ క్లాస్ వచ్చేసరికి చూసుకోండి నాకు ఇష్టమైన టైమింగ్లో నేను ఫస్ట్ క్లాస్ అయితే సెట్ చేస్తాను సో ఏ టైంలో నేను క్లాసెస్ అనేది అప్లోడ్ చేయాలనేది మీకు ఏ టైంలో అందరూ కంఫర్ట్గా ఉంటారనేది కామెంట్లో తెలియజేయండి సో మీరు నైట్ టైం అంటే నైట్ టైము ఫ్రీ టైం అంటే డే టైం అంటే డే టైము అండ్ ఏ టైంలో అయితే మీరు కంఫర్ట్గా ఉంటారో అది కామెంట్ రూపంలో తెలియజేయండి అండ్ కమ్యూనిటీలో నేను చాలా ఇన్ఫర్మేషన్ ఇస్తాను ఇక్కడ చెప్తున్నాను చూడండి కమ్యూనిటీకి వెళ్ళి నేను ఒక పోల్ పెట్టాను దాంట్లో మార్నింగ్ అన్నారు ఐ థింక్ మీరు మార్నింగ్ రెడీగా ఉండకపోవచ్చు అండ్ మీరు ఎప్పుడు రెడీగా ఉంటారో ఆ టైం అయితే మీరు అక్కడ మెన్షన్ చేయండి పర్టికులర్గా ఈ వీడియోస్ కోసం మీ టైం అయితే కేటాయిస్తే 40 రోజుల్లో మీకు తెలియకుండానే మ్యాథ్స్లో పర్ఫెక్ట్ అవుతారు ఫ్రీ కోర్స్ మళ్ళీ రాదు మంచి క్లారిటీతో మంచి వీడియోస్తో మంచి కంటెంట్తో నేను చెప్పడం జరుగుతుంది మీ అందరికీ తెలిసిన ఇష్యూనే కంటెంట్ అనేది చాలా బాగుంటుంది మీరు 2 వీడియోలు 3 వీడియోలు చూస్తే మీకు అర్థమవుతుంది సో చూసుకోండి వీడియో యొక్క వీడియోలో ఏముంది అనేది మీకే తెలుస్తుంది ఒక 4-5 వీడియోలు చూడండి ఇక్కడ మీకు కష్టం అనిపించిన అవే బిట్స్ ఎగ్జామ్స్లో వస్తాయి నేను చెప్తున్నాను సో సింపుల్ బిట్స్ అనేవి ఎప్పుడు రావు ఎగ్జామ్లో ఎంతవరకు వస్తాయో అంతకు మించే నేను చెప్పడానికి ట్రై చేస్తున్నాను కాబట్టి సో రెగ్యులర్గా ఫాలో అవ్వండి రెగ్యులర్గా ఫాలో అయితే మీకు సక్సెస్ అవ్వడానికి ఛాన్స్ ఉంటుంది ఇవన్నీ చేయండి ఇవన్నీ చేస్తే మీరు అయితే సక్సెస్ అవుతారు సో టైమింగ్కి సంబంధించి నేను అక్కడ అయితే ఖచ్చితంగా పోల్ కండక్ట్ చేస్తాను అండ్ కామెంట్ రూపంలో కూడా తెలియజేయండి పోల్ కండక్ట్ చేస్తానంటే ఆ పోల్లో ఏదో ఒకటి క్లిక్ చేయాలన్నమాట మార్నింగా ఈవినింగా నైట్ అని చెప్పేసి అండ్ మీకు టైమింగ్స్ కూడా చెప్పాలి అనిపిస్తే కామెంట్ రూపంలో తెలియజేయండి అండ్ ఇంకోటి చాలా మెంబర్స్ ఏంటంటే సబ్స్క్రైబ్ చేయట్లేదు సబ్స్క్రైబ్ చేసుకోండి సబ్స్క్రైబ్ చేయడం వల్ల మీ డబ్బులేమీ కట్టుకోవు నాకు డబ్బులేమీ రావు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ నొక్కండి దానివల్ల మీకు కమ్యూనిటీ వస్తుంది కమ్యూనిటీ వస్తే ఏం లాభం అనుకునేరు కమ్యూనిటీలో నేను చాలా పోస్టులు అయితే పెడతాను అండ్ వీడియో ఎప్పుడు ఉంటుంది అని పెడతాను అండ్ ప్రీవియస్ పేపర్స్ పెడతాను కొన్ని క్వశ్చన్స్ కూడా పెడతాను ఇక్కడ నుంచి సో ఒక క్వశ్చన్ పెడతాను దానికి 4 ఆప్షన్స్ ఇస్తాను ఆన్సర్ చేయండి అని చెప్తాను కాబట్టి కమ్యూనిటీని ఫాలో అవ్వండి కమ్యూనిటీలో చాలా ఇన్ఫర్మేషన్ ఇస్తాను పీడిఎఫ్లు కూడా ఇవ్వడానికి ట్రై చేస్తాను కాబట్టి కమ్యూనిటీని ఫాలో అవ్వండి కమ్యూనిటీ యొక్క నోటిఫికేషన్ రావాలంటే ఖచ్చితంగా బెల్ ఐకాన్ మీద నొక్కండి సబ్స్క్రైబ్ మీద కూడా నొక్కండి సబ్స్క్రైబ్ చేయడం వల్ల మీరు ఏమి పోదు ఏం నష్టమేం కాదు రెగ్యులర్గా అయితే చూస్తున్నారు కదా వీడియోస్ ఎలాగో సో ఇవన్నీ ఫాలో అయిపోండి అనమాట సో ఇంకా వీటితో పాటు రీజనింగ్ కూడా కావాలి అండ్ ప్రీవియస్ బిట్స్ ఎక్స్ట్రాగా కావాలి ఎక్స్ట్రా కంటెంట్ కావాలి నాకు చాలా కంటెంట్
కావాలి నేర్చుకోవాలి అనుకుంటే మీరు చాలా వరకు ఖచ్చితంగా ఆర్ఆర్బీ జాబ్ క్రాక్ చేయాలనుకుంటే పెయిడ్ కోర్స్ కూడా అవైలబుల్గా ఉన్నాయి. ఒకసారి వాటి గురించి కూడా చిన్నగా చెప్పేస్తాను చూడండి, చాలా వీడియోస్ నుంచి చెప్తూనే వస్తున్నాను. సో ఫ్రీ కోర్స్ అన్నారు కాబట్టి ఫ్రీ కోర్స్ తెచ్చాను. సో ఇక్కడ నుంచి అయినా రెగ్యులర్గా ఫాలో అవ్వండి. అండ్ ఒక ఇష్యూ చెప్తున్నాను ఇక్కడ వినండి, ఎక్కువ నా నుంచి ఏమైతే ఎక్కువగా ఎక్స్పెక్ట్ చేస్తున్నారో, వీడియోస్ ఎక్స్పెక్ట్ చేసిన నా నుంచి వీడియోస్ కావచ్చు, నా నుంచి కంటెంట్ ఎక్స్పెక్ట్ చేసినట్లయితే నా వీడియోని ప్రతి ఒక్కరికి షేర్ చేయండి, లైక్ చేయండి. అండ్ ప్రతి ఒక్కరికి షేర్ చేసి లైక్ చేస్తే ఎక్కువ మంది చూడడానికి ఆస్కారం ఉంటుంది, ఎక్కువ మంది సబ్స్క్రైబ్ చేసుకోవడానికి ఆస్కారం ఉంటుంది. దానివల్ల నాకు ఎంకరేజ్మెంట్గా ఉంటుంది, ఆ ఎంకరేజ్మెంట్ వల్ల మీకు ఎక్కువ వీడియోస్ అయితే అందించడానికి ట్రై చేస్తాను నేను. ఖచ్చితంగా మీరు లైక్ అండ్ షేర్ చేస్తారని అనుకుంటున్నాను. ఏదైనా డౌట్ ఉన్నా కూడా కామెంట్ రూపంలో తెలియజేయండి, నాకు వీలైనప్పుడల్లా రిప్లై ఇవ్వడానికి ట్రై చేస్తూ ఉంటాను. సో చూడండి ఇక్కడ నుంచి అయినా స్టార్ట్ చేయండి ప్రిపరేషన్ అనేది. సో ప్రతి డౌట్స్ మీద కాకుండా ఎక్కడైనా మీకు ఏ సబ్జెక్ట్ దొరకకపోయినా ట్రై చేయండి, లింక్ ట్రై చేయండి. యూట్యూబ్లో అన్నీ ఉన్నాయి, నా ఛానల్లో అయితే మ్యాథ్స్కి సంబంధించి ప్రతి క్లాస్ ఉంది. సో చూసుకోండి, ఇప్పుడైతే పెయిడ్ గురించి నేను చెప్తాను. మన దగ్గర రెండు పెయిడ్ కోర్సులు అయితే అవైలబుల్గా ఉన్నాయి, ఒకే దాని గురించి నేను చెప్తాను చూడండి. మ్యాథ్స్కి సంబంధించిన పెయిడ్ కోర్స్ అనమాట, ప్యూర్ మ్యాథ్స్ ఉంటుంది, అర్థమెటిక్ ఉంటుంది, 175 వీడియోస్తో 0 to 0 కాన్సెప్ట్తో ఉండడం జరుగుతుంది. దీని యొక్క కాస్ట్ వచ్చేసరికి 1000 రూపీస్ అయితే కాస్ట్ ఉంటుంది, 4.5 మంత్స్లో ఉండడం జరుగుతుంది అనమాట. సో డౌన్లోడ్ అనే ఆప్షన్ ఉంటుంది, నెట్ ఉన్నట్లయితే మీరు ఒక వీడియోని 100 సార్లు చూసినా మాకు అభ్యంతరం లేదు. ఇక్కడ చూసుకోండి 180కి పైగా వీడియోలు ఉంటాయి, 170 అయితే రాయడం జరిగింది. 180కి పైగా వీడియోలతో కంప్లీట్ కోర్స్ అయితే అర్థమెటిక్ ప్యూర్ మ్యాథ్స్కి సంబంధించిన ప్రతి టాపిక్ని 0 to 0 లెవెల్లో చెప్పడం జరుగుతుంది. కాస్ట్ ఓన్లీ 1000 రూపీస్, 4.5 మంత్స్ వ్యాలిటీ ఉంటుంది. ఒకవేళ ఎవరైనా పర్చేజ్ చేయాలనుకుంటే 9010030484G అనే నెంబర్కి గూగుల్ పే కావచ్చు, ఫోన్పే కావచ్చు, చేసిన తర్వాత స్క్రీన్ షాట్ తీసి అదే స్క్రీన్ షాట్ని 9010030484G అనే నెంబర్కే పంపగలరు. ఇక్కడ చూసుకోండి అండ్ నెక్స్ట్ కోర్సు ప్రీవియస్ పెయిడ్ కోర్స్ అనమాట, రైల్వేకి సంబంధించిన ప్రీవియస్ క్వశ్చన్స్కి సంబంధించిన ఎక్స్ప్లెనేషన్ కోర్స్ అనమాట. దీంట్లో 1600కి పైగా క్వశ్చన్స్ అయితే నేను ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. ఇవన్నీ కూడా ప్రీవియస్ క్వశ్చన్స్ అనమాట, 1700 వరకు ఉండడం జరుగుతుంది. దీంట్లో 500 మ్యాథ్స్ ప్రీవియస్ క్వశ్చన్స్ ఉండడం జరుగుతుంది అనమాట. మ్యాథ్స్ అండ్ ప్యూర్ మ్యాథ్స్కి సంబంధించిన ప్రీవియస్ క్వశ్చన్స్ అన్ని కూడా 500 క్వశ్చన్స్ ఎక్స్ప్లెయిన్ చేస్తాను. ఆ తర్వాత 500 టాపిక్ వైజ్ ఎక్స్పెక్టెడ్ బిట్స్ కూడా ఇస్తాను అండ్ అదేవిధంగా 500+ రీజనింగ్ బిట్స్ కూడా మీకు ఇవ్వడం జరుగుతుంది. ఏవైతే అవసరమో అవి టాపిక్ వైజ్ ఇవ్వడం జరుగుతుంది. దీని యొక్క కాస్ట్ వచ్చేసరికి 500 రూపీస్ అనమాట, వ్యాలిటీ 4.5 మంత్స్, 5 మంత్స్ వరకు ఇవ్వడం జరుగుతుంది. పీడిఎఫ్ కూడా అవైలబుల్గా ఉంటుంది దీనికి సంబంధించి. అండ్ ఇక్కడ చూసుకోండి దీన్ని కూడా కొనాలనుకుంటే 9010030484G అనే నెంబర్కి గూగుల్ పే కావచ్చు, ఫోన్పే కావచ్చు, చేసిన తర్వాత స్క్రీన్ షాట్ తీసి ఆ స్క్రీన్ షాట్ని 9010030484G అనే నెంబర్కి సెండ్ చేస్తే నేను ఆటోమేటిక్గా మీకు రెస్పాండ్ అయ్యి మిమ్మల్ని యాడ్ చేసుకోవడం జరుగుతుంది. కోర్స్ అనేది మీకు ప్రొవైడ్ చేయడం జరుగుతుంది, ఏ విధంగా ఉంటుందో అన్ని నేను మీకు చెప్పడం జరుగుతుంది. చూసుకోండి రెండు కోర్సులు అయితే అవైలబుల్గా ఉన్నాయి, ఏ కోర్స్ మీరు బై చేయాలనుకున్నా సో ఈ నెంబర్కి గూగుల్ పే కావచ్చు, ఫోన్పే కావచ్చు, చేసి స్క్రీన్ షాట్ అనేది ఇదే నెంబర్కి పంపగలరు. ఇది డీటెయిల్స్ అనమాట, పెయిడ్ కోర్స్ డీటెయిల్స్ చాలా సింపుల్గా చెప్పడం జరిగింది. చూసుకోండి.